హలో అందరు బాగున్నారండి. నేను సూపర్ ఉన్నాను. వెల్కమ్ టు మై ఛానల్ పక్క తెలుగు అమ్మాయి. ఇక్కడ ఓకే అండి, మేము నిన్నే వచ్చాము. ఇక్కడ చీరాలలో సీ బ్రీజ్ రిసార్ట్కి వచ్చామన్నమాట. ఇక్కడ బీచ్లో ఫుల్ ఎంజాయ్ చేసేసాము. ఇక్కడ రిసార్ట్లోనే ఒక కాటేజ్ తీసుకొని స్టే చేసాం అన్నమాట. చూసారా బీచ్, ఇక్కడే రిసార్ట్ తీసుకొని స్టే చేసాము. ఇక్కడ సర్వీస్ కానీ, రూమ్ సర్వీసెస్ కానీ, కాటేజెస్ కానీ, రూమ్ మెయింటెనెన్స్ కానీ చాలా బాగుంది. సీరియస్లీ నేనైతే చాలా ఎంజాయ్ చేశాను. సో మీలో ఎవరైనా సరే ఇలా సంథింగ్ ఈ కోవిడ్ టైంలో సరదాగా అకేషన్కి రావాలి అనుకుంటే ఇక్కడికి రావచ్చు, వితౌట్ డౌట్ రావచ్చు. నేనైతే యాక్చువల్లీ మా హ్యాపీని కూడా తీసుకొచ్చాను అన్నమాట ఇక్కడికి. పాపం దానికి కొంచెం చేంజ్ ఉంటుందని. సో చూస్తున్నారు కదా మొత్తం ఇది వ్యూ. ఇది యాక్చువల్లీ బ్యాక్ సైడ్ అన్నమాట. చాలా అంటే చాలా బాగుంది. సో ఇంకా మీరు ఎవరైనా సరే ఏం ఆలోచించకుండా హ్యాపీగా ఇక్కడికి వచ్చి ఎంజాయ్ చేయొచ్చు. దట్టు ఇక్కడ క్రౌడ్ కూడా అంత లేదన్నమాట. ఈ కోవిడ్ టైం కాబట్టి చాలా తక్కువ మంది వచ్చారు. సో మేమైతే ఫుల్ హ్యాపీ. ఎందుకంటే హ్యాపీ హ్యాపీ ఎందుకంటే ఇక్కడ ఎక్కువ క్రౌడ్ కూడా లేదు కాబట్టి హ్యాపీగా ఎంజాయ్ చేసాము. మేము లక్కీని తీసుకొచ్చాము కాబట్టి కొంచెం టెన్షన్ పడ్డాను, బట్ ఇట్స్ ఓకే. ఎందుకంటే ఇక్కడ క్రౌడ్ లేదు, దట్టు చాలా పీస్ఫుల్గా ఉంది అన్నమాట. మెయిన్ రీజన్ నేను ఇక్కడ ఎంజాయ్ చేసింది ఏంటంటే చుట్టూ చెట్లు, ఎక్కడ చూసినా చెట్లు, గ్రీనరీ. సో అది నేను చాలా మిస్ అవుతున్నా సిటీలో మాత్రం. ఇక్కడ సూపర్ అంటే సూపర్ ఉంది. సో ఎవ్వరు మిస్ కావద్దు. మేము ఇక్కడ ఎలా ఎంజాయ్ చేసామో మీకు కూడా నేను చూపిస్తాను. ఇంకెందుకు ఆలస్యం చూసేయండి. ఓకే అండి, థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్ మై వీడియో. నా వీడియో మీకు నచ్చినట్లయితే నా వీడియోని లైక్ చేయండి. అలాగే మర్చిపోకుండా నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ సో మచ్. బై, టేక్ కేర్. చెప్పు, నువ్వు చెప్తా కదా నీ స్టైల్లో చెప్పు. బీచ్లో దండం పెట్టుకో దేవుడికి. పట్టుకో, మమ్మీని పట్టుకో.
గుడ్ మార్నింగ్. సే హాయ్. నీ స్టైల్లో చెప్పు లెక్కి ఒకసారి, వీడియో చూస్తే చెప్తావు కదా. చెప్పు, గట్టి చెప్పు. ఈరోజు న్యూ ఇంట్లో హోమ్లో ఉన్నామా? బాగుందా? నచ్చిందా? ఇక్కడ అన్నీ ఉంటాయా? మరి చెట్లు మినీ బోల్డ్ ఉన్నాయా? నచ్చిందా ఇక్కడ ప్లేస్? ఇట్స్ సో ఫ్యాంటాస్టిక్. థ్యాంక్ యూ. ఓకే దా, కమ్ వెళ్దాం దా. దిగుతావా బెడ్? నో వేనా? ఓకే కానీ చీరా బ్రష్ చేద్దాం. దా కానీ చీరా. ఏంటే చూపు బంగరి బంగరి. అబ్బా ఆవర్నిస్తూ తాగుతావు ఏంటమాయ్? కళ్ళు చూడు అంత పెద్ద చేసిందో. లక్సీ గివ్ ఫ్లైంగ్ కిస్. లవ్ యూ. దా దిగు కిందకి. ఎందుక రావా? బాయ్ రావా? మేము తిరగడానికి వెళ్తున్నాం, మరి నువ్వు రావా? మేము జాలీగా. ఏందా ముడ్డి ఊపడం? ఏంటది? చికెన్, బేబీ చికెన్. రావా? సరే పదండి, మన అందరం వెళ్ళిపోదాం మన అందరం. అదే బాయ్ బాయ్ చెప్తుంది పిన్ని. బాయ్ లక్కీ. వచ్చేస్తున్నావా? దా ఇటు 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 పెట్టు, అక్కడ పెట్టు. ఇప్పుడు ఏం చేస్తుంది? స్టార్ ఫిషా? Guys, I love you so much అంట. అమ్మో ఈ గాలికి ఫోన్ కూడా ఎగురుతుంది. చేస్తుంది లక్కీ. ఓ మరి చెప్పాలి కదా నువ్వు ఫిష్ చేస్తున్నాను. ఓకే ఓకే. ఓకే నవ్వు జెల్లీ ఫిషా? ఓకే. అవును గాయ్. మరి పెద్ద దానిలాగా పెద్ద గాలి వస్తుంది కదా, గాయస్ అంటున్నావు కదే.